你到底仰般呢？來，你講你分天下知曉，𠊎一定為你做主啊！ 天下，天下，分𠊎做主啊！ 哎呀，何人將你來打傷啊？ 𠊎也不知，方才有強盜出宮，素蓮並非有意要來擋路啊！強盜他以為素蓮有意要對他行凶，然後見知𠊎係來京城尋夫的，他要上扣使節金釵鐵鑰，𠊎好心將他撿起，強盜誣賴𠊎來做賊，命佢將𠊎鎖打的啊！ 哎呀呀，奇怪，鳳妹仰會如此大驚小怪呢？著了，你个夫君安麼个名啊？ 夫君，夫君名喊望俊生。 這，啊，𠊎明白了。𠊎个鳳妹乃係在該識字。白素蓮，你毋使緊張，本殿下一定為你做主。不過，望俊生，佢已經入宮委做駙馬囉。 滾蛋啊！冤啊喲！公主聽。 鳳妹，王妃，你係郡主个身份，你放心，𠊎一定為你來做主，分你夫妻兩人能得團圓啊！ 著啊，阿嫂，你愛為自家爭取，𠊎俚來去，來去摎阿哥去問清楚。問清楚，多謝殿下。 王俊生，你家中早早就冤背親，也敢越府招親，該當何罪？ 殿下，𠊎並非故意欲來欺騙。當日萬歲出旨，𠊎並無機會解說，留了性命，再見賢妻，與她交代，仰會分公主招親啊？ 哦，你講个係真个嗎？ 係𠊎對不起𠊎个妻子啊！ 俊生！ 素蓮！ 俊生！ 做麼个？佢係？ 佢係𠊎个原配妻啊！ 王俊生，你真可惡！你竟然貪圖榮華富貴，強分公招親，𠊎等你上殿治罪！ 且慢！鳳妹，依我看來，有罪个應該係你呀！ 王兄，𠊎哪有罪？ 哼！你為把夫險傷人命，愛見父王，走啊，來去啊！ 王兄，你就知咧，仰般不會啊？ 唉，怪只怪我一時糊塗，當時𠊎知你對王俊生產生愛意，恨父王當天為媒，正會以此恁大个風波，鳳妹呀！全係啊，王啊兄，來不啊，圖啊，為相俊啊，生啊，問清楚啊。你不招啊親，大馬虎啊，王兄差錯啊，是王啊，虎啊。 𠊎不能拋啊情啊，也係妻素蓮啊，並非愛來故意啊，來欺騙啊。情分寸啊！ 鳳妹，你就看在鳳兄个面子上，畢竟當時係𠊎个疏忽在先，為兄還係愛問清楚啊！希望你做得退了一步，分佢兜夫妻能得團圓啊！ 鳳兄。𠊎答應。 你願意答應了嗎？ 事先條件說分明。 麼个條件呢？ 公主，𠊎求你啊！ 寄倈夫妻，你供 𠊎不答應。 𠊎已經退讓了，若係不答應，就無麼儕好講了。 來甘願啊，該答應哦，小情啊， 素蓮啊，實在分你太委屈了。 𠊎做个，全部就係𠊎心甘情願个啊。 公主佢答應，日時頭來做女婢，可是佢暗晡夜，主動个兩儕見面，分明就係公主佢願意不義。𠊎實在，𠊎當後悔來到京城啊！ 先生，做麼个呢？公主𠊎尊貴，𠊎不能行先，甘願一生為你奉獻。為君前途雖有驚，地塵埃心不放。 俊生。 麼个就毋使講，跈𠊎來啊！